ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޕޯޑިއަމް. އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އަނެއްކާ މި ބައްދަލުކޮށްލީ ޕޯޑިއަމް މި ޕްރޮގްރާމްގެ އާ ބަޔަކު. އާދެ، ޕްރޮގްރާމް ތިނެއް މި. މިއަދުވެސް ވަރަށް މުހިއްމު ބައިތަކެއް އަޅުގަނޑުމެން ގެނެސްދޭނަމު. މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމުގެ ހުނަރު އަދި އޭގެ ތެރޭ އަދަބު އަޚްލާގު ވެސް ހިމަނައިގެން ވަރަށް ޚާއްޞަ މައުލޫތަކެއް ނަގާ، އެ މައުލޫތަކަށް މައުލޫމާތު ވެސް ދެމުން ވާހަކަ ދެއްކުންތެރިކަމުގެ މައުލޫމާތު ގެނެސްދޭ ޕްރޮގްރާމެއް. މިއަދުގެ ޕްރޮގްރާމް ވެސް އެބަތިބި ހަމަ ކުދިން ތައްޔާރުވެގެން ތި އަޑުއެހުންތެރިން ފަދައިން ކުލާސް ވެސް އެބައިން ހަމަ ތައްޔާރަށް. އިނގޭ؟ ކޮބާ އަޑުއަހަން ތިބި ކުދިން ތައްޔާރުބާ؟ ޔަގީން ތައްޔާރުވެ ތިބޭނެ. މިއަދުވެސް ހަމަ ޚާއްޞަ މައުލޫއެއް އެބައި ފަހުން ބުނެލާނަން އިނގޭ. ހިނގާ މިއަދުގެ ކުލާހުގަ ތިބި ކޮން ކުދިންނެއްތޯ ބަލާލަމާ ދޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މީ ކޮން ކުދިންނެއް؟ އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް ރިފްޝާ ރަޝީދު. މަރިޔަމް ރިފްޝާ ރަޝީދު ދޯ؟ ލައްބަ. މުދައްރިސް ކިޔަންތަ ރިފްޝާ؟ ލައްބަ. މައްސަލައެއް ނެތް. މިދިޔަ ކުލާހަކަށް ނާދޭ ދޯ؟ މި ކުލާހަށް ތިއައީ އަލަށް ދޯ ރިފްޝާ؟ ލައްބަ. އެހެންވީމަ ރަނގަޅުތާ. އެ އަނެއް ދެ ކުލާސް އަޑުއެހިންތަ؟ މިހާރު ދެ ކުލާސް ހިނގައްޖެ. ލައްބަ. އެހެންވެއްޖެ ވަރަށް ރަނގަޅު. ދެން މީނީ ކޮން ކުއްޖެއް؟ އަޅުގަނޑުގެ ނަމަކީ ލީން ބިންތު ޢަބްދުލް މުހައިމިން. އެހެންވެ ލީން މިދިޔަ ކުލާހުގަ އުޅުނީ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. މީ ކޮން ކުއްޖެއް؟ އައިޝަތު މައިލާހު އާދަމް ޒާހިރު. މައިލާހު އެއީ މިދިޔަ ފަހަރު ނަމޫނާ ތަގުރީރު ދިން ކުއްޖާ. އެހެންވީމަ އޭތި ކުލާހުގަ ބައިވެރިވެފަތާ. ދެން ތިޔަ އަޑުއަހަން ތިބި ކުދިން މުދައްރިސް ނަން އަހާ ނުލިޔަސް ހަމަ އެނގޭ ފަދަ އިނގޭ. ހުރިހާ ކުދިން ތައްޔާރަށް ތި ތިބީ ދޯ؟ މިއަދުގެ ކުލާހުގަ މިއުޅެނީ ރިފްޝާ، ލީން އަދި މައިލާހު. މިއަދު އަދި ނަމޫނާ ތަގުރީރެއް ހަމަ ފޮނުވާނެ. އެއީ ކޮން ކުއްޖެއްކަން ތިޔަ ކުދިން ގާތު ބުނާނީ އަދި ފަހުން އިނގޭ. ހުރިހާ ކުދިން ތައްޔާރަށް ތިބޭ. މިއަދުގެ މައުޟޫއަކީ ކޮބައިކަން އެނގޭތަ ތިޔަ ކުދިންނަށް؟ ނޯ. ނޭނގެ ދޯ؟ އަދި ނޭނގޭނެތާ މުދައްރިސުން ވެސް ބުނަމޭ. މިއަދުގެ މައުޟޫއަކީ މަގުމަތީގެ އަދަބުތަކަކީ ކޮބާ ހެއްޔޭ؟ ކޮބާ މިއަދުގެ މައުޟޫއަކީ؟ މަގުމަތީގެ އަދަބުތަކަކީ ކޮބާ ހެއްޔޭ؟ މަގުމަތީގެ އަދަބުތަކަކީ ހަމަ ހިތަށް އެރި އިރަކު ހިތަށް އެރި ގޮތަކަށް މަގުމަތީގަ އުޅެލުން ދޯ؟ ނޯ. ނޯ. ފުޓުބޯޅަ ކުޅެލުން؟ ނޯ. ނޯ. އެ ހެދުން ހިއްކަން އަޅާލުން؟ ކަމަކު ނުދާނެ ދޯ؟ މައްސަލަ ވަރަށް ދެރަ. ކިހިނެއް ވާނީ ދޮންނަ މެޝިނެއް ބޭރުގަ މި ދުވާރުމަތީ ބަހައްޓާ އެއްޗިހި ދޮވެލިޔާ ގޭގަ ޖާގަ ނެތީމަ؟ އެކަމަކު ބައެއް ކާރު އެބަ ހަދޭ ދުވާރުމަތީގަ ބާއްވައިގެންނާ، މަގުމަތީ ހުސް ޖާގައިގަ ބާއްވައިގެންނާ. ރަނގަޅު ކަމެއްތަ އެއީ؟ ނޯ. މާނަޔަކީ މަގުމަތީގަ އަދަބުތަކެއް ހުންނަން ޖެހޭނެ. އިނގޭ؟ މަގުމައްޗަށް ވެސް އަދަބުތަކެއް ހުންނަން ޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަސޭހަތް ދެއްވޭނު މަގުމަތީގަ އޮންނަ ގާގަނޑު ވެސް އެއްކާރިއެއްލާން. ނަސޭހަތް ދެއްވޭނު ދޯ؟ ލައްބަ. ހަމަ އެހެންވީމަ މަގުމަތީ މީހުން ހިނގަން އެއްޗިހި ދުއްވަން އޮންނަތަން ވަރަށް ވިސްނަންވާނެ. މަގުމަތީގެ އަދަބުތަކާ ބެހޭ ގޮތުން މިއަދުވެސް ހަމަ ވަރަށް ގިނަ ވާހަކަ އެބަހުރި. އެކަމަކު މި ކުރީ ދެ ކުލާހުގެ ވާހަކަތައް އިހަށް ޚުލާސާ ކޮށްލާނަން އިނގޭ. މީ ކިހިނެއް ކުއްޖަކު ޕޯޑިއަމް ކައިރިއަށް ދާން ޖެހޭނީ؟ ކެރިގެން. ވަރަށް ކެރިގެން ދޯ؟ ޕޯޑިއަމް ކައިރިއަށް ގޮސް ހުއްޓެން ވާނީ ކިހިނެއް؟ ބަންލާފަ އަތް ބަހައްޓައިގެން؟ ނޯ. ކުޑަކޮށް އަރިއަކަށް އެއްފައި މައްޗަށް؟ ނޯ. ނޯ. އެހެންވެ ދެފައި ހިއްލާލައިގެން ވަރަށް ބޮޑު މީހެއްގެ ގޮތުގަ؟ ނޯ. ވަރަށް ޝާހީ، ވަރަށް ދަންނަ މީހެއްގެ ގޮތުގަ ދޯ ހުއްޓޭނީ. ލައްބަ. ލައްބަ. ހުއްޓިފަ އޭނެ ތައްޔާރު ނުވެވޭ މައުޟޫއެއް ވެއްޖިޔާ ޕޯޑިއަމް ކައިރީ އޭނަ ހުންނާނީ ކިހިނެއް؟ ހުންނަން ޖެހޭނީ މައިލާހު؟ އޯޑިއަންސްއަށް ހީލަން ވާނެ. ހީލަން ވާނެ. އޭނަ ތައްޔާރު ނުވެވޭ މައުޟޫއެއް ވެއްޖިޔާ ކިހިނެއް އޭނަ ހުންނާނީ ލީން؟ ތައްޔާރު ނުވާކަން ދައްކައިގެންތަ ހުންނަން ޖެހޭނީ؟ ނޯ. ނޫން ދޯ؟ ތެދެއް މި ރިފްޝާ އޭނަ ތައްޔާރު ނުވެ ހުރި މައުޟޫއަކަށް ވާހަކަ ދައްކަން މި ޖެހުނީ އޭނަ. އެހެންވެއްޖެ ޕޯޑިއަމް ކައިރި ހުއްޓި އޯޑިއަންސަށް ބަލާލާނީ ކިހިނެއް؟ އެ ކުއްޖާ ހީލާފަ ވިޔަސް ކެރިގެން އެކަމަކު އެކަންތައް. ނޭނގޭކަން ދައްކައިގެން ނުވާނެ ދޯ؟ ލައްބަ. ނިކަން އެނގޭކަން ދައްކަން ވާނެ ދޯ؟ ލައްބަ. ތެދެއްމެ އަޑުއަހަން ތިބި ކުދިން ވިސްނާލާތި. މި ވާހަކަ ދައްކަން ވާނެ އަބަދުވެސް ވަރަށް އެނގިގެން ދައްކާ ކުއްޖެއްގެ ގޮތުގަ. ހަގީގަތުގަ ވާހަކަ ދައްކަން އަރަން ވާނީ ވަރަށް ތައްޔާރުވެގެން މައުލޫމާތު ހޯދައިގެން ފަރިތަކުރަން ވަގުތު ލިބިއްޖެ ފަރިތަވެސް ކޮށްލައިގެން. ދެން އެނޫން ހާލަތެއްގަ އެރިޔަސް ވެސް ނުކެރޭކަން ދައްކައިގެން ނުވާނެ. ކެރިފަ އެނގޭ މިންވަރަކަށް އެނގުނު އެއްޗެއް ކިޔާފަ ފައިބާނީ. ކޮންމެހެން ނޭނގޭ އެއްޗެއް ހަދަ ހަދައިން ދައްކާކަށް ވެސް ނުވާނެ. ދޯ ރިފްޝާ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ރިފްޝާ ބޭނުންތަ މައުލޫމާތުކޮޅެއް މަގުމަތީ އަދަބުތަކާ ބެހޭ ގޮތުން؟ ލައްބަ. އެހެން މިއަދުގެ މައުލޫމާތުކޮޅެއް ބަޔަށް މުދައްރިސް ހަމަ ކުޑައިރުކޮޅެއްގެ ތެރޭ ބަލަން އިނގޭ. ޕޯޑިއަމް. ކުދިންނޭ މިހާރު މީ މައުލޫމާތުކޮޅުގެ ވަގުތު. މައުލޫމާތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އަހަރުމެންގެ ހުރިހާ ކުދިންނަށްވެސް އެންމެ ބޮޑަށް ގެއްލޭ އެއްޗަކީ ކޮބާ؟ މައުލޫމާތު. އިންސާނާއަށް އިންސާނާ ހެއްދެވިކަން، ހެއްދެވި ގޮތް ނޭނގެންޏާ، އެވެސް ކިހާ ބޮޑު މައުލޫމާތެއް ގެއްލޭ. ތިޔަކުދިން އެނގޭތަ ތިޔަކުދިންނަކީ ކުރީގަ ނެތްބައެއްކަމަށް ދުނިޔޭގަ؟ ލައްބަ. އެ ރިފްޝާ ހައިރާން ވީނު. އެހެން ކުދިން ވަގުތުން ޖަވާބު. އެހެންވީމަ، އަހަރުމެން އިންސާނަކީ ކުރީގަ ދުނިޔޭގަ ލެއްވި ބައެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެއްދެވި. އެކަމަށް އެއްވެސް ވިސްނާ ނުލެވޭ ބައެއް ކުދިން ބައެއް މީހުން އުޅޭ. ދެން ހަމަ އެހެންމެ އަޅުގަނޑުމެން އިންސާނުންނަކީ ވަރަށް ވަރުގަދަ ބައެއްތަ؟ ނޫން. ވަރަށް ޟައީފް، ވަރަށް ނިކަމެތި ބައެއް. މަރު އައިސް އަހަރުމެންނާ ބައްދަލުކުރީމަ ދެން އެއްވެސް ބާރެއް ނުދެއްކޭނެ. އެހާ ނިކަމެތި ބައެއް. ހަމަ އެގޮތަށް މުދައްރިސާ ތިޔަކުދިންނާ މިއުޅޭ މުޖުތަމަޢުވެސް ވަރަށް ރަނގަޅަށް ދަސްކުރަން ޖެހޭނެ. ކޮބާ މަގަކީ؟ ހިނގާތަން. މީހުން ހިނގާ އުޅޭ ތަން. ހިނގާ އުޅޭ ތަން. ވަރަށް ރަނގަޅު. މީ އެއީ ލޮރީ ހަދާ ތަނެއްތަ؟ ނޫން. ނޫން ދޯ؟ މީ ތިޔަކުދިން ގަނެގެން ގެންނަ ބޭރުން ގެނާ މުދާ ބަހައްޓަން ޖެހޭ ތަނެއްތަ؟ ނޫން. ހިނގާ ތަން އެއީ. ދެން އޮންނާނީ ދުއްވާ ތަން ދޯ؟ މަގަކީ ހިނގުމަށް އަދި ދުއްވުމަށް ދެކަމަށް ވެސް އޮންނަ ތަނެއް. ދެން ބައެއްފަހަރު މީ ސަލާމަތަކަށްޓަކާ ހިނގަން ވަކި ޖާގައެއް ހަދާފަ އޮންނާނެ. އަނެއްބައިފަހަރު މަގު ހަނިވީމަ އެ ޖާގަ ނޯންނާނެ. އެހެން ނަމަވެސް، މަގުމަތީގެ އަދަބުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް އަމަލު ކުރަން ޖެހޭނެ ދޯ؟ ލައްބަ. ތިޔަކުދިން އެނގޭތަ މަގުތަކުގަ ހިނގާ އެކްސިޑެންޓުތައް އާންމު ގޮތެއްގަ ހިނގަނީ ކީއްވެގެން؟ މަގުމަތީގެ އަދަބުތަކާ ޚިލާފު. ޚިލާފުވީމަ، އަދަބުތަކާ ޚިލާފުވީމަ، ގަވާއިދުތަކާ ޚިލާފުވީމަ. އެހެންނު؟ މިއޮއް ބުރިޖުގަ އެކްސިޑެންޓް ހިނގަނީ ކިހިނެއްވެގެން؟ އެއީ މާ ބާރަށް ދުއްވާތީ. މާ ބާރަށް، އަސްލު ގަވާއިދާ ޚިލާފުވީމަ، އަދަބާ ޚިލާފުވީމަ، އަނެކާޔަށް ނުވިސްނާތީވެ ވާގޮތް. ތިމާޔަށް ދެވެނިކޮށް ނިމުނީ މީ ހަރުފައެއް ދާހެން ދޯ؟ ނަންނުގައްޗެއް ދާހެން. ވަރަށް ބާރަށް ދޭތެރެ ދޭތެރެ ދުއްވާ، ދެން ހުންނަ މީހާ ވިސްނާވެސް ނުލާ ހުއްޓަ ގޮސް ވެއްޓިދާނެ ދޯ؟ އެހެން ފަރުވާ ކުޑަވީމަ. ތިޔަކުދިން އެނގޭތަ ބުރިޖުގަ މުދައްރިސްގެ ރައްޓެއްސެއް ވެއްޓުނޭ ފެންފުޅިއަކަށް އަރާ. ވެއްޓިފަ އޭނަ އަންހެނުންނާ އޭނަޔާ ދެމީހުންގެ ފައި ހަލާކުވެގެން ބޭސްކުރަން ބޭރަށް ދިޔަ. މުދައްރިސް ކަންނޭނގެ ބިންދައިގެން ދިޔަ ކިހާ ވަރަކަށް ކަމެއް. ކިހާ ބޮޑު ދެރައެއް. ކާކާ ހެދި ވީ ކަމެއް؟ ކުނިއެޅީމަ މީހާ. ކުނިއެޅި މީހާ. ކުނިއެޅި މީހާ އެ އަދަބާ އެއްގޮތަށްތަ ކަންތައް ކުރީ؟ ނޫން. ނޫން. އެއީ މަގުމަތީގެ އަދަބުތައް. މަގުމައްޗަކީ ކުނި އުކާ ގޮނޑެއް ނޫން. ކުޅުޖަހަން ހުރި ފީކުދާނެއް ނޫން. ފީކުދާނު ކިޔަނީ ކޯޗަކަށް؟ މުދައްރިސް ދެން ބުނީ ކީކޭ؟ ކުޅުޖަހަން ހުރި ފީކުދާނެއް ނޫނޭ. ފީކުދާނަކީ ކޯޗެއް؟ ކުޅުޖަހާ އެތި. ބަރާބަރު. އާދެ، އިރަކުން ތި ވިސްނުނީ. އެ ކުޅުޖަހަން ހުރި ފީކުދާނެއް ވެސް ނޫނޭ މަގުމައްޗަކީ. މަގުމައްޗަކީ މިހިން ފެން ހިންދާ ވަޅުގަނޑެއް ނޫނިއްޔާ ކިސަޑު ޗަކަ ހުންނަ ވަޅުގަނޑެއް ނޫން. އެއީ އެއްޗިހި ދޮންނަ ފެން ދޫކޮށްލަން ޖެހޭނެތޭ ތަނަށް؟ ނޫން. ދޫކޮށްލާކަށް ނުވާނެއްނު. އެހެންވެއްޖެ ގޭގަ ހުންނަ އަތްދޮންނަ ސިންކުގެ ފެން ވެސް ދޫކޮށްލަން ޖެހޭތަ މަގުމައްޗަށް؟ ނޫން. ދޫކުރާހަށް ނުޖެހޭނެ. މަތީބުރީގަ ހުންނަ މީހާ ބޭރަށް ގުދުވެ ސިނގިރޭޓު ބޮއެފަ އަޅިކަނޑާލަން ޖެހޭނެތަ މަގަށް؟ ނޫން. މި ހުރިހާ ކަމަކީ ވެސް ހިނގާ ކަންތައްތައް ރާއްޖޭގެ ބައެއް ސަރަހައްދު ނުހިނގާތަ؟ ހިނގާ. ހިނގާ. ތިޔަކުދިން އެނގޭތަ 10 ވަނަ ބުރިން މަދޮއްޓެއް؟ މަދޮށި އެނގޭތަ ތިކުދިން؟ ލައްބަ. ލައްބަ. މަދޮށި އެނގޭތޯ؟ މަދޮއްޓެއް އެއީ ވަރަށް ކުޑަކުޑަ މިނާފުކެއް ވަރު އެއްޗެއް. 10 ވަނަ ބުރިން އޭތި އައިސް މީހެއްގެ ބޮލަށް ވެއްޓިއްޖެ ކިހިނެއް ވާނެ؟ ބޮލުގެ ޖެއްޖެ. ތަދުވާނެ. ތަދުވާނެ. މަރުވެސް ވެދާނެ ކުދިން. އެހާ މަތިން އަންނާނެ ވަރަށް ބާރަކަށްނު. ލައްބަ. އައިސް ޖެހިގެން ހަމަ ޖެހޭ ތަނެއްގެ ގޮތުން އެކުއްޖާ ކޯމާއަކަށް ވެސް ހިނގާދާނެ ނޭނގޭ. އެ މަދޮއްޓެއްގެ މިންވަރު ވެސް މަގަށް ދޫކޮށްލާކަށް ނުވާނެ މަގުމަތީގެ އަދަބުތަކާ ޚިލާފަށް. އެހެންވީމަ، މަގުމަތީގެ އަދަބުތަކަކީ ވަރަށް، ވަރަށް ބޮޑަށް އިސްލާމްދީނުގަ ބާރުއަޅާ އެއަށް ހުރުމަތްތެރިކޮށް ހިތަންވާ ކަމެއް. އިނގޭ؟ މީ ދެންމެ މުދައްރިސް މި ކިޔާދިނީ މަގުމަތީގެ އަދަބުތަކާ ޚިލާފަށް ބައެއް މީހުންގެ ކިބައިން ފެންނަ އަމަލުތަކެއް. އޭގެ އިތުރުން އެބަހުއްޓޭ އަދި ކަމެއް. ތިޔަކުދިން ސްކޫލްގަތަ އުޅެނީ؟ މައިލާހް ސްކޫލްގަތަ؟ ލައްބަ. ކޮން ގްރޭޑެއްގަ؟ ފަހެއް. ފަހެއް. ހައެއް. ހައެއްގަ. ދެން ލީން؟ ހައެއްގަ. ހައެއްގަ. ހަތެއްގަ. ހަތެއްގަ. މިހި ހަޔަކުން ހަތަކަށް ދާ ކުދިންތާ މިއުޅެނީ ދޯ؟ މި ހައެއް ހަތެއްގެ ކުދިން. ރަނގަޅު. ތިޔަ ކުދިން އަޅެ ބުނެލަބަލަ، މަގުމަތީން ސްކޫލު ނިންމާފަ ދާއިރުގަ ހަމަ އުފަލުގެ ވާހަކަ ބާރު ބާރަށް ދައްކަމުންތަ ދާންވީ މަގުމަތީގަ؟ ނޫން. ހަޅޭ ފަޅޭ ލަވަމުންތަ ދާންވީ؟ ނޫން. ތިޔަ ކުދިންނަށް އިނާމު ލިބުނީތީ ހޯޕް ހޯޕް ކިޔަމުންތަ ދާންވީ؟ ނޫން. ނޫން. މަގުމަތީގެ ބަހުރުވަ ބޭނުން ގޮތަކަށް ބެހެއްޓިދާނެތަ؟ ވަރަށް ހުތުރު ބަހުރުވެސް؟ ނޫން. ނުބެހެއްޓޭނެ. އެއީ މަގުމަތީގެ އަދަބުތަކާ ޚިލާފު ކަންތައްތައް. ހަޅޭ ފަޅޭ ނުލަވާނެ، މަގު މެދަކުން ނުހިނގާނެ، އަނެކާ ނުވިތާކަށް ބޭނުން ހިތަށް އެރި ބަހުރުވެސް ކުލާސްތަކުގަ ބޭނުންކުރާ ބައެއް ބަހުރުވަ ކުދިން ހުރޭ. އެ ނުވާނެ ބޭނުންކުރާކަށް މަގުމަތީގަ. މީހަކަށް އަޑުއިވިއްޖާ ބަދުނާމު ކުރާނެ އެވެނި ކުއްޖެއް މިހެން ކީއޭ ދޯ؟ އަދި ސްކޫލް ޔުނީފޯމްގަ ހުރިއްޔާ ކިހިނެއް ވާނީ؟ ސްކޫލް ބަދުނާމުވާނެ. ސްކޫލް ބަދުނާމު ބުނާނެ މިވެނި ސްކޫލޭ ކުދިން މިހެން މިހެނޭ ހަދަނީ. އެ މަގުމަތީގެ އަދަބުތަކު ތެރޭ ކަމެއް އެއީ މަގުމަތީގަ ރީތި ގޮތް އުޅުމާ، މި އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް އުޅުމާ، ރީތި ބަހުރުވައިން ވާހަކަ ދެއްކުމާ މި ކަންތައްތައް. ރިފްޝާ، ގަރާޖެއްގެ ދޮރުމަތިން މި ފެންނަނީ ކާރު ހަދާތަން. ކާރުގެ ތެޔޮ ބަދަލު ކުރުމުގެ މަގުމައްޗަށް ތެޔޮ އެޅެނީ. ނުރައްކަލެއް ލިބިދާނެތަ؟ ލައްބަ. ޖަވާބު ދޭން ތައްޔާރަށް ހުންނައްޗޭ. މި ލީން، މި ފެންނަނީ ފޮށިގަނޑެއް ރޫޅާތަން ދުވާރުމަތީގަ. ފޮށިގަނޑެއް ރޫޅަނީ. އެ ފޮށިގަނޑު ރޫޅާފަ އެއިން ނައްޓާ މޮހޮރާ ބަންދުގަނޑާ އެއްޗެހި އެތަނަށް އަޅަނީ. ގެއްލުމެއް ލިބިދާނެތަ؟ ލައްބަ. މިއަށް ޖަވާބު ދޭން ތައްޔާރަށް ހުރޭ. އިނގޭ؟ މައިލާ، ބަޔަކު އެއްޗިހި ހިއްކަން އަޅާފަ މިހުންނަނީ ކޮރިޑޯ ތެރެއިން ބޭރަށް ނެރިފަ މި ތިންވަނަ ބުރި ހަތަރުވަނަ ބުރި. ދެން އެއިން ކަމެއް ވާނެތަ މަގުމައްޗަށް؟ ލައްބަ. ކިހިނެއް ވާނީ؟ އެ ފެން ހެދިގެން. އެޅޭނެ ފެންތަކާ އެއްޗިހި. ދެން ވިސްނާލާ މީން ލިބިދާނެ ގެއްލުމެއް. ތިން ކުދިން ވެސް ޖަވާބު ދޭން ތައްޔާރަށް ތިބޭ. މުދައްރިސް ހަމަ ކުޑަކުޑަ އިރުކޮޅެއް ފަހުން ބައްދަލުކޮށްލަނީ. އިނގޭ؟ ތިޔަ ކުދިން މަސައްކަތް ނިންމާ ބައިވަރު. މަސައްކަތަށް ތައްޔާރުތަ؟ ލައްބަ. ތައްޔާރު. މުދައްރިސް މަސައްކަތް ނިމިއްޖެ. މަސައްކަތް ނިމިއްޖެ. ކޮބާ ލީން ނިމިއްޖެތަ؟ ލައްބަ. ރިފްޝާ ނިމިއްޖެތަ؟ ލައްބަ. ރިފްޝާ ކޮންކަމެއް ހަވާލުކުރީ މުދައްރިސް؟ ކާރެއްގެ ތެޔޮ ބަދަލު ކުރާ ގަރާޖެއްގެ ކުރިމަތީގެ ތެޔޮ ބަދަލު ކުރަނީއޭ. ތެޔޮތައް އެޅެނީ ކޮންތާކަށް؟ މަގަށް ހަމަ. މަގަށް ހަމަ އެޅެނީ. އެތަން ކަޅުވެސް ވެފަ އޮންނާނެ ދޯ، ވަރަށް ހަޑި ގޮތަކަށް އޮންނާނެ. ދެން އެއްކަލަ ދިގު ހެދުން ލާ މީހުންގެ ހެދުންގަނޑު އެތާ ކޭއްތޭނެ. ކިހިނެއް ވާނެ އޭރުން؟ ހެދުމުގަ ގުޅޭނެ. އެއީ ހެދުން ލީ މީހާގެ ކުށެއްތަ؟ ނޫން. ނޫން ދޯ. ރިފްޝާ މުދައްރިސް ސުވާލުކުރީ ތެޔޮ އެޅެންޏާ ލިބޭނެ ގެއްލުމަކީ ކޮބާހޭ؟ އެތަނުން ހިނގަމުން ދަންޏާމު، މިސާލަކަށް މީހެއް މިސާލަކަށް ދަންޏާމު، ބޯފަޅައިގެން ގޮސް ލޯވެސް ހަލާކުވެދާނެ ދޯ؟ ދަތްވެސް ބިންދައި ހިނގާދާނެ. މި މުދައްރިސްގެ ރައްޓެއްސަކަށް ވީ ކަމެއް އޭނަގެ މެދު ދެދަތް ބިންދައިން ދިޔައީ. ހަމަ ކައްސާލައިން ވެއްޓި. އެކަމަ އެއީ ދެން ނޭނގެ ކާރެއްގެ ތެޔޮ ކަމެއް ދުއްވާފަ ދިޔަ އެއްޗެއްގެ ތެޔޮ ކަމެއް ތެޔޮ އެޅިގެން. އެހެންވީމަ، މީ ރާއްޖޭގެ ގަރާޖުތައް ހިންގާ ކާރު، ސައިކަލް އެއްޗެހި ހަދާ ގަރާޖުތައް ހިންގާ މީހުން ވިސްނާން ޖެހޭނެ ކަމެއް ދޯ ރިފްޝާ؟ ލައްބަ. ރިފްޝާ ކިހިނެއްތަ އެކަހަލަ ބައެއް ގާތު ބުނަން ތީ ހާދަ ދެރަ ކަމެކޭ ތި ކުރަނީ؟ ލައްބަ. ކެރިދާނެ. އެކަމު ރިފްޝާ ގައިގަ އަނެއްކާ ބޮނޑިއެއް އަޅާފާނެ މީހުން. ބެހޭ ކަމެއް ނޫނޭ. ދޯ، އެއީ ދެން އެމީހުންގެ ގޯސްކަމެއް އެހެން ހަދާފި. އެކަމް ރިފްޝާ ވުރެ ބޮޑު މީހަކަށް ނަސޭހަތް ދިޔައިރުގަ ދޭން ވާނީ އެއީ ދަންނަ ބައެއް ކަމަށް ވަންޏާ ދޯ؟ ބޮޑު މީހަކު ލައްވާ އެ ވާހަކަ ބުނުވާނެ ދޯ؟ އެކަހަލަ ކަންތައް ނުކުރާށޭ. މި ލީންއާ ހަވާލުކުރީ ކޮން ކަމެއް؟ ގަރާޖެއް ކުރިމަތީގަ ނޯ، ދުވާރެއްގެ މަތީގަ ފޮށިގަނޑެއް ރޫޅާލާފަ އޭގެ މޮހޮރުތައް މަގުމައްޗަށް އެޅިއްޖެ. މޮހޮރުތަކާ ބަންދުތަކާ އެތަނަށް އަޅާލަނީ. ބަންދު އެއީ ޓިނު ވައްތަރު އެއްޗެއް އިނގޭ. ކޮބާ ލިބޭނެ ގެއްލުމަކީ؟ މީހަކު އެތަނަށް ހިނގާފަ ދަންޏާމު އެއްޗިހި ފަޔަށް ހެރި ނުވަތަ ދަގަނޑު އެއްޗިހި ފަޔަށް ހެރި އަނިޔާވާނެ މީހާޔަށް. އެންމެ ކުޑަ މޮހޮރެއް ހެރިގެން ފައި ކެންސަރަށް ބަދަލު ވެދާނެ ދޯ؟ ލައްބަ. ހަމަ ވެދާނެ. ބަންދުގަނޑެއް ކޭއްތިގެން ވެސް އޭނަގެ ހެދުން ވީދާ ހިނގާދާނެ. ލައްބަ. ދެން ކޮން ކަމެއް ގެއްލުމަކަށް؟ ދެން މިސާލަކަށް ކާރެއް އެއްޗެއް ވަރަށް އަވަހަށް ތާކަށް ދާން ބޭނުންވެފަ ހުއްޓަ އެތަނުން ލާފަ ގޮއްސިޔާމު މޮހޮރުތަކަށް އެރި ފުރޮޅި ފަޅައިގެން ގޮސްދާނެ. ހިނގާދާނެ. އެކަމު ކާރެއް ޕޭމަންޓް މަތިން ދުވާރު މަތިން ދާނެ ގޮތެއް ނޯންނާނެ ގަވާއިދާ އެއްގޮތަށް ދޯ؟ އެކަމަކުވެސް މި ލީންގެ ވާހަކަޔަކީ މަގުމަތީގަ ރޫޅާ ހަދަނިކޮށް ވިއްސައިގެން ގޮސް ހުންނަ މޮހޮރުތަކަށް ކާރު ފުރޮޅު، ސައިކަލް ފުރޮޅު އެރިއްޖެޔާ ފަޅައިދާނެ ދޯ؟ ލައްބަ. އެ ހިސާބުން މީހުންގެ ދަތުރު އެ ހިސާބުން ހުއްޓުނީ ދޯ؟ ލައްބަ. ވަރަށް ބޮޑު ގެއްލުމެއް. އެހެންނު؟ ލައްބަ. މައިލާހާ ހަވާލުކުރީ ކޮން ކަމެއް؟ ގެއެއްގެ ބެލްކަނީގަ ހެދުން ހިއްކަން އަޅުވާފަ. ހެދުމާ ދެން ފާޑު ފާޑު އެއްޗެހި ހިއްކަން އަޅާފަ މިރޭ. އޭގެ ފެންތިކިތައް ބޭރަށް މި ވެރެނީ. ދެން އޭރު ލިބޭނެ ގެއްލުމަކީ ކޮބައި؟ މިހާރު މިސާލަކަށް މިހާރު ފެން އެތަނަށް އެޅިގެން އެތާގަ ވަރަށް ބޮޑު ފެންކޯރެއް ހެދިފަ އޮވެއްޖެޔާމު. ފެންގަނޑެއް، ފެންކޯރެއް. ފެންގަނޑެއް ހެދިއްޖެޔާމު، މީހަކު އެތަނުން ދާއިރު އެމީހާގެ ފައި ހަޑިވެދާނެ. ނޫނިޔާމު އެމީހާ ކައްސާލައިގެން ގޮސް އެމީހާ ބޮޑު ގެއްލުމެއް ވެސް ލިބިދާނެ. ވަރަށް ރަނގަޅު. އަދި އޭގެ އިތުރަށް އެ ޖަރާސީމު އުފެދޭ ގޮތް ވެދާނެއްނު. އެ ފައިބާ ފެނުގަ ހުރީ ކިހާ ސާފު ކަމެއް ކަމެއް ކިހިނެއް އެނގެނީ ކިތަންމެ ވަރަށް އެއްޗެހި ދޮވުނަސް. އަނެއް ކަމަކީ ކެމިކަލް ހުރޭނު މިސާލަށް ދޮންނައިރުގަ މި ސޮފްޓްނާ އެއްޗެހި ބާޅާ. އެ ކެމިކަލް ހުރި ފަހަރެއްގަ މަތިން އެ ފެންތިކި ޖަހައިގެން އައިސް މީހެއްގެ ލޮލަށް ތަނަކަށް އެޅިއްޖެޔާ ކޮންމެވެސް ގެއްލުމެއް ވާނެ. އެހެންވެ އެއްޗެހި ހުންނަންވާނީ މުދައްރިސްމެން ގޭގަ އެއްޗެހި ހިއްކަން އަޅާފަ ފެން ހުންނަންވާނީ މުދައްރިސްމެން ގޭ ފައިބާ ގޮތަށް. މަގަށް އެޅިގެން ނުވާނެ. ދޮގެއްތަ؟ ލައްބަ. މީ މަގުމަތީ އަދަބުތައް. ވަރަށް ރަނގަޅު ތިކުދިންގެ މަސައްކަތް. އެހެންވެ ހުރިހާ ކުދިންވެސް ހަމަ މުދައްރިސް ހަމަ އައްސަރި ބަހާ ސާބަސް. ކޮބާ ކުދިންނޭ މިހިސާބު މިއޮތީ ނަމޫނާ ތަގުރީރު. ތައްޔާރުތަ އަޑުއަހާލަން؟ ލައްބަ. މީ ކުދިން މި ވާހަކަ ދެއްކުމަށް މީ ނަމޫނާއެއް. އެހެންނަމަވެސް ކުށް ހުންނާނެ ކޮންމެސް ވަރަކަށް. އަޑުއަހަން ތިބި ކުދިންވެސް ތައްޔާރުވާތި މި ކުށް ހޯދުން އެއީ އަމިއްލަ ލިބޭ ތަރައްގީއެއް. މިއަދުގެ ތަގުރީރު މި ގެނެސްދެނީ ކޮން ކުއްޖެއްކަން ފަހުން ތިޔަ ކުދިން ގާތު ބުނާނަން. މިއަދުގެ މި ޕްރޮގްރާމްގެ ނަމޫނާ ތަގުރީރު. ޕޯޑިއަމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. އަޑުއައްސާ ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފާ ސުރުޚީއަކީ މަގުމަތީގެ އަދަބުތަކާ ބެހޭގޮތުން. އާދެ، މަގުމަތީގެ އަދަބުތަކާ ބެހޭގޮތުން ބަލާލާ ނަމަ، ހިނގާ މަގުގަ ހިނގަންވާނެ. އެ ކީއްވެގެންތޯ މީސްމީހުން މިހެން މި ބުނަނީ؟ ހިނގާ މަގެއްގަ ހިނގަން ވާނީ. މިސާލަކަށް ދުއްވާ އެއްޗެއް ދާނީ މަގުމެދު. މަގުމެދު ހިނގާ ދަންޏާ އެކްސިޑެންޓެއް ވެދާނެ. ކުނި އަޅާކަށް ނުވާނެ. މިސާލަކަށް ޕޭމަންޓު މަތީގަ ދޮންކެޔޮ ތޮށިގަނޑެއް ވައްޓާލާފަ ހުރި ނަމަ، ޗޫސް. ހަމަ ޗޫސް ލާފަ ވެއްޓޭ. ވެއްޓިފަ އެމީހާގެ ބުރަކަށި ބިންދައިގެން ގޮސްފާނެ، ދަތް ފަޅައިގެން ގޮސްފާނެ، ބޮލުން ލޭވެސް އައިސްފާނެ. އަދި މިހެން ވެގެން އަޅުގަނޑުމެން ޖޫރިމަނާވެސް ދައްކަން ވާނެ. ދައްކަން ޖެހޭނެ. މަގުމަތީގަ އެއްޗެއް ހުރެއްޖެނަމަ، އެއްޗެއް އެއްކައިރި ކުރަން ވާނެ. މީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އަޅުގަނޑުމެންނަށް ނަސޭހަތް ދެއްވާފަ ހުރި ކަންތައްތައް. އަދި މަގުމަތިން ހިނގާދާއިރު ބާރަށް ވާހަކައެއް ނުދައްކާނެ. މިސާލަކަށް، މިދަނީ ކުއްޖެއް. އޭ، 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 ކެދުމުޓަ. އޭނަ ކާލީ ގުނިމު ލަދުގަންނާނެ. މުޖުތަމަޢުގަ އުޅޭ މީހުންނަށް އުނދަގޫވެސް ވާނެ. މިހެން ވެގެން މަގުމަތީގަ އަދަބުތައް ބަހައްޓަން ވާން ޖެހޭނެ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ. ކޮންމެ ކުއްޖަކުވެސް މަގުމަތީގެ އަދަބުތަކަށް އިޙްތިރާމް ކުރަން ވާނެ. ޝުކުރިއްޔާ. ކޮބާ ކުދިންނޭ، ތަގުރީރު އަޑު އަހާލިން ދޯ؟ ލައްބަ. އަދަ ހޭވައްތަރުސް ޖަހޭ މުދައްރިސާ. ކިހިނެއް ވަނީ ތަގުރީރު؟ މީ ދެންމެ ތަގުރީރެއް ގެނެސްދިނީ އަރްހަމް. އިނގޭ އަޑުއަހަން ތިބި ކުދިން ތިބި ހޭންތާނެއްކަ. މުދައްރިސަށް ޔަގީން ހެވޭނެ. މި އަރްހަމްގެ ވާހަކައިގެ ދޮންކެޔޮ ވަކަން އަރާ އެދިހެ. އަހާ، ޗޫސް ލާފަ ދޯ. ހަމަ އެހެން ވާނެ އިނގޭ. ހަމަ މަގުމަތީ އަދަބުތަކުގަ މި ރިފްޝާ މި ތެޔޮގަނޑަށް އެރާފެސް ދާނެ ހަމަ ޗޫސް ލާފަ އިނގޭ. ކޮންމެއަކަސް އަރްހަމް ވާހަކަކޮޅެއް ގެނެސްދިނީ. ކޮބާ މި ރިފްޝާގެ ޚިޔާލަކީ އެ ވާހަކަކޮޅަށް؟ އަޅުގަނޑުގެ ޚިޔާލަކީ އަރްހަމް ބުނިއެއްނު ދަތް ފަޅާނެ. އެހެންވީމަ، ދަތް ނުފަޅާ ކުދިން ހަދަން ވޭތީ ދޮންކެޔޮތަކަށް އަރުވަން ވޭ. އޭރު ޗޫސް ލާޓޭ ދަތް ފަޅާނެ. ތެދެއް އެއީ މުދައްރިސަށް އަޑުއިވުނު މި ދަތް ފެޅުން. އަރްހަމް އެ ބުނަން އެ ވިސްނީ މުދައްރިސަށް ހީވަނީ ދަތް ބިންދައިން ދާނެ ކަންނޭނގެ. އެހެންވެ ދަތް ފަޅާނެ ބުނެފިޔާ ރަނގަޅު މި ދަތް ފަޅަންވީ ހަމަ ގިނަ މީހުން. އެކަމު އަރްހަމްގެ މާނަ މުދައްރިސަށް ގަބޫލު ކުރަނީ ދަތް ބިންދައިގެން ދެން. ދެން އަރްހަމްގެ ވާހަކަކޮޅުގެ އެކަހަލަ ކުށް އެބަހުރި. އެހެންނަމަވެސް ރަނގަޅުތާ ދޯ؟ ކުޑަކުޑަ ކުއްޖަކު އެގޮތަށް ގެނެސްދޭއިރު ކުދިން ކުށް ހުންނާނެ. ކޮބާ މި ލީންގެ ޚިޔާލަކީ؟ އަޅުގަނޑުގެ ޚިޔާލަކީ އަރްހަމްގެ ވާހަކަ ވަރަށް ރީތި. އެކަމަކު ޖުމްލަ އެބަހުރި ބުނަން ނުވާ ގޮތަށް ބައެއް ޖުމްލަ ބުނެވިފަ. ޒަމާން ބަދަލުވެފަޔާ ފެއްޓޭ ގޮތް ނޫން ގޮތަށް ނިމިފަ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން މުދައްރިސަށް ވަރަށް ރަނގަޅު އެ ވާހަކަ އެގޮތަށް ނިންމާލަން ކެރުނުކަން އޭނަ. އެހެންވީމަ އެއީ ފުރަތަމަ ހިތްވަރު. އެ އަޑުއަހަން ތިބި ކުދިން ސަނާން ކުރާތި ކުށް ހުއްޓަސް ފުރަތަމަ ޕޯޑިއަމަކަށް އަރާ ވާހަކަ ދައްކާލާނެ. ދެއްކީމަ ދެން ކުށް ހުރިހެން ފިލުވަމުން ގޮސް މި ޕޯޑިއަމް ބިރުވެސް ފިލާ ދެން މޮޅަށް ވާހަކަ ދެއްކޭނެ. އަދި މި އަރްހަމަށް ވެސް އެ ހެވޭހެން ހީވަނީ. އެހެންވެ ހެމުން ހެމުން ވާހަކަ ދައްކާ ގޮތްވެސް ކެނޑޭނީ ގިނައިން ވާހަކަ ދެއްކި ވަރަކަށް. ކޮބާ މައިލާހުގެ ޚިޔާލަކީ؟ އަރްހަމްގެ ވާހަކަ ވަރަށް ރީތި، ވަރަށް މަޖާ. އެކަމަކު ހުލާސާ ގޮތެއްގަ ބުނާއިރު ބުނި ބައެއް މި ނިންމާލާ ބައި ދޯ؟ ނިންމާލާ ބައި ކުޑަކޮށް ރަނގަޅެއް ނޫން. ރަނގަޅެއް ނޫން. އަނެއްކާ ވައްސަލާމް އަލައިކުމް ނުކިޔާ ޝުކުރިއްޔާ ކީ. ދެން ޝުކުރިއްޔާ ވެސް ކިޔާނެ ބައެއް ފަހަރު. އެހެން މުދައްރިސް ގަބޫލު ކުރާ ނިންމާލަން ވެއްޖެއްޔާ މި ކުދިން ގާތު އެދެން ވާނީ އެދުމެއް ނޫނީ ދުޢާއެއް. އެހެންވީމަ ކޮންމެ ކުއްޖެއްވެސް މިހެން ވާހަކަ ދައްކައިގެން މޮޅު ވެވޭނެ. މިހިސާބުން މިއޮތީ މި ވާހަކަ ދެއްކުންތެރިކަމުން ހުނަރު އަންނަވާނެ ބައެއް ދޯ؟ ލައްބަ. މިއަދު އަދި ނުދެވޭނެ ހުނަރުގެ މައުލޫމާތުކޮޅެއް. މިހާރު ދެވަނަ ޕްރޮގްރާމްގަ އޮންނާނެ މި ކިޔާދީފާ ޕޯޑިއަމަކަށް އަރައިގެން. ކޮން ވާހަކައެއްތަ ލީން ކިޔާދިނީ އޭގަ؟ ޕޯޑިއަމަށް ހުއްޓިފަ؟ ޕޯޑިއަމްގަ ހުއްޓިފަ އެންމެންނަށް ބަލާލާފަ ހީލަން ވާނެ. ދެން ބިސްމި ކިޔާފަ، ހަމްދު ޞަލާ ކިޔާފަ މީހުންނާ މުހާތަބް ކުރަން. ކުރަން ވާނެ. އެހެންވެ އެބައި އައި. ދެން މިއަދު މި ފާހަގަކުރަނީ މޫނުމަތި ގެންގުޅޭނެ ގޮތް. މޫނުމައްޗަކީ ކޮބާ؟ ކޮނޑު ވާނެތަ މޫނުމައްޗަށް؟ ނޯ. ނޯ. ނިއްކުރިޔާ ދަތްދޮޅިޔާ ދޭތެރެ ދެން ދެކޯ ދޭތެރެ. އެއީ މޫނުގެ. ދެން މޫނު ގެންގުޅޭނެ ގޮތް. ކުދިންނޭ ވާހަކަ ދެއްކުންތެރިކަން ލޯ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. ލޮލުން ހަރަކާތް ކުރަންވާނެ. ލޯ ހަރަކާތް ކުރެވޭނީ ބުމަ ތަޅުވައިގެން. އިނގޭ؟ ލޯ ހަރަކާތް ކުރެވޭނީ ކިހިނެއް ހަދައިގެން؟ ބުމަ ތަޅުވައިގެން. އެ ހައިރާންވާ ކަހަލަ ބުނުމެއް ބުނާއިރުގަ މި ލޯ ހުންނަވާނެ ހުޅުވިފަ. މިސާލަކަށް ޗޫސްލާފަ ވެއްޓޭ ވާހަކަ ބުނަންޏާ ލޯ ކިހިނެއް ހަދާނީ؟ މަރާނީތަ؟ ނޫން ދޯ؟ ކިހިނެއް ހަދާނީ؟ ހުޅުވާފަ ހުންނަވާނީ ވަރަށް ކަންބޮޑުވާ ކަހަލަ ގޮތަކަށް ލޯ ހަދައިގެން. ދެން ބުމަ އިސްއިއްލަންވާނެ. ހަމަ އެގޮތަށް އަނގަ ވެސް. މިސާލަކަށް އުބުފިލި ކިޔާއިރުގަ އަނގަ ބަހައްޓަން ޖެހޭނީ ކިހިނެއް؟ ހުޅުވާފަތަ ވަރަށް ބޮޑަށް؟ ނޫން. އަނގަ ބަހައްޓަން ޖެހޭނީ އޫ ކޮށްފަ. އެހެންނު؟ މިސާލަކަށް މުދައްރިސްމެން މި ކިޔަނީ ހުކުރު މިސްކިތް. ކިޔާއިރުގަ ހުކުރު މިސްކިތް ކިޔާފަ ހެވިފޯރިގެން ހުކުރު މިސްކިތް ކީމަ ވަރަށް އަޑު ހުތުރުވާނެ. އަދި މި އަޑުއަހާ މީހުންނަށް އެކީ ކީކޭ ކަމެއް ނޭނގޭނެ. އެހެންވެ އުބުފިލި، އަބަފިލި، އިބިފިލި ކިޔަން އަނގަ ފަރިކުރަންވާނެ. ނުވަތަ އަނގަ އެގޮތަށް އަނބުރަންވާނެ. ދެން އޭރުން މޫނުމަތީ ޝުޢޫރު ބަދަލުވި. އަދި މީހުނަށް ބަލާގޮތްވެސް ބަދަލު ކުރަން ޖެހޭނެ. މީހުނަށް ބަލަން ޖެހޭނެ އޯޑިއެންސްގެ މީހުނަށް ސީދާ ބަލާނެ. ވާހަކަ ދައްކާއިރު ކޮން ތަންތަނަކަށް ބަލާނީ؟ ސީދާ އޯޑިއެންސް. ސީދާ އޯޑިއެންސް މީހުންގެ މޫނަށް ބަލާނީ. ފަރާތް ފަރާތަށް އެނބުރެން ވާނެ. އިނގޭ؟ އެކަމު އެނބުރޭނީ މީހުން ތިބި ތަންތަނަށް. ކޮން ތަންތާކަށް އެނބުރޭނީ؟ މީހުން ތިބި ތަންތަނަށް. ފަންގިފިލާއަށް ބެލިދާނެތަ؟ ނޫން. ގޯސް. ފަޔަށް ބެލިދާނެތަ؟ ނޫން. ނޫން. ވަރަށް ރަނގަޅު. އެހެންވީމަ ސަމާލުކަން ދޭން ވާނެ އެއްގޮތަކަށް ވެސް މި ފަރާތް ފަރާތަށް ބަލާއިރުގަ ބަލަން ވާނެ ބޭކާރު ދިމަދިމާއަކަށް މީހުނަށް. އަސްލު ވާހަކަ ދެއްކުންތެރިޔާ ވާހަކަ ދައްކަނީ އެއްޗަކާތަ ބަޔަކާތަ؟ ބަޔަކަށް. އެހެންވީމަ އެ ބަޔަކަށް ބަލަން ވާނެ. އެހެން މިއަދު މި ދިން ފިލާވަޅަކީ ކޮބާ؟ މޫނުމަތީގެ ޝުޢޫރު. ކޮން ފިލާވަޅެއް މި ދިނީ؟ މޫނުމަތީގެ ޝުޢޫރު. ހިތާމަވެރި ވަގުތު މޫނުމަތިން ދައްކަން ޖެހޭނެ ކޮން ވާހަކައެއް؟ ހިތާމަވެރި ޝުޢޫރު. މި އުފާވެރި ވަގުތު؟ އުފާވެރި ޝުޢޫރު. ދެން ލޯ އަބަދު އެއްގޮތަކަށްތަ ބަހައްޓާނީ؟ ނޫން. ނޫން. ބުމަ މަރާލާފަތަ ބާއްވާނީ؟ ނޫން. ނޫން. އެވެސް ހަލުވަން ވާނެ. ފިލި ކިޔާއިރު އަނގަޔަށް ބާރުލާން ވާނެ. ދޯ؟ އޭރުން މޫނުމަތީގެ ޝުޢޫރު ރަނގަޅަށް އަންނާނެ. މިއަދުގެ ފިލާވަޅުން މި ގެނެސްދިނީ މޫނުމަތީގެ ޝުޢޫރުގެ ވާހަކަ. ދެން މުދައްރިސްމެންގެ ސުރުޚީއަކަށް މި ގެނައީ މަގުމަތީގެ އަދަބުތަކަކީ ކޮބާ؟ މަގުމަތީ އަދަބުތަކުގެ ގޮތުގަ މިތިބަ ކުޑަކުޑަ ކުދިން ފާހަގަކޮށްފި ވަރަށް މުހިއްމު ކަމެއް. މަގުމަތީގެ މުޑުދާރުވާ ގޮތަށް ކުނިއެޅުމާ އަދި ގަރާޖުތަކުގެ މަސައްކަތާ ހެދި ގަވާއިދާ ޚިލާފަށް މަސައްކަތް ކޮށްގެން ބޭރަށް ތެޔޮއަޅައިގެން ލިބޭ ގެއްލުން. ހަމަ އެގޮތަށް ގޭގެއިން ދޮންކެޔޮ ތޮށިގަނޑު ވެއްޓުނީމަ ވާގޮތް. ދެން އެ ވަރަށް ރަނގަޅަށް އެނގިގެން ހިނގައްޖެ މި އަރުހަމްގެ ވާހަކައިން މުދައްރިސްމެންނަށް ދޯ. ދޮންކެޔޮ ތޮށި ނޫކައްޗޭ ތި ކުދިން އިނގޭ. އެހެންވެ ދޮންކޭލުގެ ބޭރުގަ އޮންނަ ބައި އެއްލާލިޔަސް ރަނގަޅުވާނެ. ރަނގަޅުތަ؟ މައްސަލައެއް. އެ އުކައިގެން ދޮންކެޔޮ ވެސް އެއްލައިގެން ނުވާނެ އިނގޭ. އަދި ދޮންކެޔޮ ނޫނަސް ވެސް ހުންނާނެ. ބައިވަރު ފަސްއޮށްތަކެއް އުކާލައިފި ކިހިނެއް ވާނެ؟ ކައްސާލާނެ. އެހެންވީމަ އެވެސް ކަމަކު ނުދާނެ. ކޮންމެއަކަސް މަގުމަތި ބޭނުންކުރަންވާނީ އިސްލާމިކް އުސޫލުގެ މަތިން ހެދިފައިވާ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން ދޯ؟ މިއަދު އެބައޮތްތަ ސުވާލެއް؟ ނެތް. ކުރީ ދެ ފިލާވަޅުގެ ސުވާލެއް ނުކުރޭ. އަޑުއަހަން ތިބި ކުދިން އެބައޮތްތަ ސުވާލެއް؟ އޮތީވިއްޔާ އަވަހަށް މެއިލް ކޮށްލާތި އިނގޭ. މުދައްރިސްމެންގެ މިއަދުގެ ޕްރޮގްރާމް އާދެ ޕޯޑިއަމްގެ ތިންވަނަ ޕްރޮގްރާމް މި ހިސާބުން މި ނިންމާލީ މިއަދު. މުދައްރިސް އުއްމީދު ކުރަން މީ ހަމަ ތިޔަ ކުދިން ވަރަށް އުފާވާ ޕްރޮގްރާމަކަށް ވާނެ ކަމަށް. ކުރިއަށް އެބަހުރި އަދި ބައިވަރު ޕްރޮގްރާމް މީގެ އިތުރު ނަންބަރުތައް އިނގޭ. އަޑުއަހަން މިއަދަށް ހާޒިރުވެއްޖެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޕްރޮގްރާމަށް ފަންނީ އެހީތެރިކަން ދެއްވާ މުދައްރިސެއްގެ މަޤާމް ފުރުއްވީ، ދިވެހިބަހުގެ ޢިލްމު ކުރިއެރުމާ ބަސް ދިރާސާކުރުމުގެ ރޮނގުން ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމާ، ދިވެހި ބަސް ކިޔަވައިދިނުމުގެ ރޮނގުން އަމީން ދީދީ އެވޯޑް ލިބިލައްވާފައިވާ ކުރޮޅި އާދަމް ޒާހިރު. ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ ނާފިޒާ ޢަބްދުއްރަޝީދު. ވައްސަލާމު ޢަލައިކުމް.